గుర్తించావా నీ సోదరుడెవరు సహాయం చేస్తున్నావా నువ్వు క్రీస్తుకేనని గుర్తించావా నీ సోదరుడెవరు సహాయం చేస్తున్నావా నువ్వు క్రీస్తుకేనని. భూమి మీదకి నిన్ను పంపిన నీ పరలోకపు తండ్రి నీ పక్క నీ సోదరులు సోదరీమణులు ఆకలి దప్పులతో ఉంటే వాడు తిన్నారా నీ పక్కన నిన్నే అడుగుతాడు, మీ అమ్మ వాళ్ళు ఆకలితో ఉన్నారట. నీ ఆహారము ఆకలి గొనిన వారికి పెట్టండి. దిక్కుమాలిన బేదలను నీ ఇంట చేర్చుకోవాలి. బట్టలు లేని వాడు ఎవరైనా మీకు కనబడితే వాళ్ళకి బట్టలు ఇవ్వండి. ఇది ఏ కదా.